프랑스 3승 1패 아이슬란드 4패 흐름. 야부셀레 폴란드전 36점 외곽 컨디션 최고. 프랑스는 윙기리와 전환 속공이 강점. 아이슬란드는 흐리나손 리바운드 헤르만손 온볼 운영. 초반 5분 턴오버 관리가 승부 포인트. 프랑스는 픽 앤 팝으로 코너와 45도 동시 공략. 아이슬란드는 박스 아웃과 세컨 실점 억제가 생존키. 프로토 관점 프랑스 승 핸디승 추천 오버 기울기. 예상 스코어 프랑스 92 아이슬란드 74. 구찌TV는 매일 치킨과 피자 기프티콘 이벤트를 진행합니다. 제휴 놀이터 5+5 포인트 전환 가능합니다. 최신 픽은 가족방에서 무료 공유 감사합니다.